大家好，今日要同大家講嘅故事係大嶼海岸守護隊第一章：汪雲，屯門守海之風。明朝正德年間，愛國船隊遠渡重洋，帶住火槍利箭，直逼廣東沿海。屯門水道本來係商船來往、漁民歸家嘅地方，如今就成為咗敵人覬覦嘅門戶。汪雲得知葡萄牙大船即將來襲，佢決心誓要死守屯門呢個南海要衝。東莞白沙巡檢何如報告，有個名叫楊三嘅匠人，曾經幫葡萄牙人製造船同埋火衝，技藝高超。汪雲聽完之後，命令楊三立即開工。楊三帶住大名，親手打造出如佛郎機般嘅火衝，趕造蜈蚣船，滿船作出火衝孔。汪雲在此立誓，佢將在此死守，不讓敵人染指明朝寸土。第二章：黃應恩與柯榮，茜草灣之戰。嘉靖元年，葡萄牙軍隊闖入廣東沿海一帶，敵軍別都奴率領5艘巨艦。茜草灣地勢險要，明被窩指揮與白戶黃應恩率兵迎敵。黃應恩深知呢一戰關鍵重大，敵軍火衝厲害，只能用血肉之軀死戰到底。楊三所打造嘅佛郎機火衝終於發威，火光連連爆開，蜈蚣戰船火舌噴吐，直搗敵陣。敵軍首領別都奴最終被擒，明軍斬殺35人，葡軍大敗潰散。茜草灣一戰唔單止係火衝技術實戰成功，更加象徵住明軍捍衛海疆嘅決心。屯門戰火未熄，明軍已經逐漸掌握海戰之道，海防線初見曙光。第三章：陳拱，南頭守護者。崇禎3年，海盜李魁奇率上8艘賊船，突襲佛堂門。參將陳拱駐守佛堂門，誓死守衛，固守明朝南疆最後防線。陳拱率領將士迎住如潮湧來嘅賊寇衝殺，初戰告捷，擊沉7艘賊船。但賊寇狡猾，擾襲南頭，由側翼突襲，令陳軍陷入苦戰。激戰多日，陳拱率軍死守，最終因寡不敵眾，壯烈戰死。雖失1萬將，陳拱之精神長存。明代海防仍有忠臣義士堅守，不容敵人再犯。從汪雲守屯門、黃應恩血戰茜草灣，到陳拱，佢哋用生命築起一道又一道海防長城。佢哋嘅事蹟如同濤聲，傳頌千秋。大嶼山唔只係地圖上面嘅一塊島嶼，而係無數將士與百姓用血與淚守護嘅家園。